세차장에 오토존이라고 있어요. 실내라도 스팀 청소도 할 수 있고 어쩔 수 없이 욕실에서 쪼그리고 앉아가지고 근데 드라이기로 말리고 너 잡아라 뭐해라 뭐 목욕도 하고 드라이도 하고 춥잖아요. 그냥 쪼르륵 반팔에 패딩 하나 입고 쪼르륵 내려가서 사우나에서 목욕하고 이렇게 올라오는데 걔가 역세권 힐스테이트 회룡역 파크뷰는 역세권 현대는 현대예요. 힐스테이트 현대. 안녕하세요. 네 안녕하세요. 우리 지난번에 해룡역에 있는 힐스테이트 해룡역 파크뷰에 대해서 장점이 되게 많아가지고 그 중에 좀 하나씩 이렇게 잘라서 장점을 말씀드리려고 했는데, 지난번 우리 그 영상에서 최초로 바닥 구조 개발된 거, 뭐 이렇게 위에서 퉁퉁거리고 뛰어도 밑에 소리가 안 나고, 그래서 요즘 분쟁이 많은 것들을 방지할 수 있는 거에 대해서 저희가 한번 영상을 찍었는데, 이제 두께가 기존 거보다 30mm 조금 더 두껍게 지은 거고요. 이 완충제, 고성능 완충제로 개발해서 건물 지으면서 적용을 한 층감 소음 저감 기술로 힐스테이트에서 이번에 회룡역 파크뷰에 시공을 할 거예요. 그래서 전에 한번 오늘 같이 확인하셨잖아요. 네, 그거 빼고 그 다음 걸로 오늘은 또 다른 세차장에 오토존이라고 있어요. 그 오토존이 혼자 청소할 수 있는 세차를 하고. 그러면 바깥에 나가서 세차하는 게 아니고 단지 내 거기에서 또 세차를 할 수 있는 공간이 여기는 만들어진다는 거죠. 근데 이게 물 세차는 아니고 건식 세차라 이렇게 막 물을 막 써가면서 우리 세차장처럼 할 수 있는 건 아니고요. 그래도 근데 그래도 실내라도 스팀 청소도 할 수 있고 그리고 이제 바깥에도 다 닦을 수 있게 아이 힐스라 그래서 앱을 통해서 예약을 해서 세차할 수 있는 그런 공간이 있어요. 그러면 거기 주민들이 많으니까 앱을 깔아가지고 이제 예약을 하고 가서 세차를 한다 이거죠? 네, 맞아요. 요즘에 우리 이쪽에는 아직 세차점까지 있는 데는 저는 아직까지 본 적이 없는 것 같아요. 네, 제가 생각해도 현대는 현대예요. 힐스테이트. 현대 힐스테이트. 힐스테이트. 네, 세차도 현대. 하는 데가 있고, 그거 같은 걸로 이제 앱을 통해서, 예약을 해서 요새 강아지, 고양이 많이 키우잖아요. 그 반려견들의 위드펫이라 그래서 전용 친화 시설이 있어요. 그래서 여기 뭐 목욕도 하고, 드라이도 하고 하는 전용 공간이 또 따로 있어요. 그러면 반려동물을 목욕하거나 이렇게 할 수 있는 공간이 따로 있다는 거예요. 네. 요즘에는 한 집 건너 한 집이 다 반려동물이 있어요. 맞아요. 어떻게 보면 없는 집보다 있는 집이 더 많은 것 같아요, 반려동물이요. 그러니까 이거는 정말 요즘 이렇게 세태를 굉장히 잘 반영한 것 같아요. 저희도 집에 강아지 키우는데 어쩔 수 없이 욕실에서 쪼그리고 앉아가지고 이렇게 목욕을 하고 이제 드라이기로 말리고 너 잡아라 뭐해라 뭐 이렇게 하는 건데 여기는 이제 드라이 시설까지 제공을 한다고 하니까 맞춤 목욕 공간. 맞아. 이제 우리가 저번에는 층간 소음 관련된 거 장점 다른 데는 없는 것들 한 거 있고, 두 번째는 오토존이라 그래갖고 차량 건식 세탁하는 세탁이라 그런다. 건식 세척하는 거 있다. 건식 세탁. 세차. 그다음에 이제 위드펫이라 그래갖고 우리 반려동물 뭐 목욕시키거나 이런 게 있는 게 지금 다른 데 없는 강점으로 지금 장점 나온 게 있고, 또 한 가지 더 말씀해 주시면 뭐가 있을까요? 여기가